안녕하십니까. 지금 한창 하고 있는 일은 벽난로용으로 만들고 있습니다. 오늘로서 여러 날째 하고 있는데요. 톱질하고 도끼질하고 또 나르고 쌓고 하는 게 상당히 힘겨운 일이에요. 그래도 제가 하지 않으면 겨울을 따뜻하게 날 수가 없어서 지금 일을 하고 있습니다. 오늘 작업한 양입니다. 이게 짧게 잘라야 해서 일이 굉장히 더디고 힘겹고 그렇습니다. 전날 했던 양입니다. 이게 전날 했던 양이고, 그 다음에 그 전에 했던 양이 우리 몽이네 집 뒤편에 이렇게 쌓였어요. 자, 여기에 이렇게 좀 쌓여 있고, 그 다음에 여기는 아직 종구가 안 됐습니다. 그 다음에 또 여기가 이렇게 많이 쌓여 있어요. 이렇게 쌓여야 겨울에 난방이 좀 됩니다. 여기는 내일 해야 할 양입니다. 내일 이걸 톱질을 하면 이제 위로 올려서 저 뒤편에다가 쌓아 놓으면 됩니다. 아마 이번 주까지는 일을 해야 끝날 것 같아요. 자, 이렇게 해서 이제 모든 장작 작업이 끝났습니다. 꽤나 많은 양이고요. 이거 장작 만드는데 열을 걸렸습니다. 열을. 높은 데서 찍으니까 내려가 볼게요. 자, 이렇게 장작이 끝났고요.
올 겨울 따뜻하게 벽난로를 떼가면서 살 수 있게 되었습니다.